님도 구독자 없으실 때가 있지 않으셨을 거 아니에요. 팅랑님 감사해요. 쪼꼬님 그만 좀 해요. 여기니까 제일인데 가보여. 영정님 왼쪽 그 사람 제 언니인데 실시간 킬 테니 들어오세요. 엮어요. 언니. 아씨 왜 쪼꼬님하고 여기님이 나 용차했어. 복수해줘. 다 잘라줄게. 치. 안녕하세요. 오늘은 저격실 시간이에요. 네, 모두 안녕하세요. 여기님, 초코님 무슨 작가걸로 여기 들어오세요? 네? 님들이 잘하실 텐데요. 님들은 윤정이라는 사람 실시간에 들어가서 인사하셨죠? 그 사람 제 친동생이에요. 자기들이 인사하시고서 남한테 밀으세요? 증거 필요하면 증거 줄게요. 님들 저격신고 차단 강퇴 실택 갈게요. 그럼 전 이만 낄게요. 안녕.